ใหญ่มากเป๋าตุงนี่ ดูหุ่นมันสิ ใหญ่จริงๆ เลย เป๋าตุงเลยลูกหลา ใหญ่งามขนาดเลย เพื่อนๆ เบิ่งซอย หุ่นมัน ใหญ่คัก ตัวเล็ก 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 ตัวเล็กเลยลูกหลา ตัวเล็ก ไอ้ตัวเล็ก ตัวเล็ก ตัวเล็ก อีตัวเล็ก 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 ไม่ยอมให้จับเลย ตัวเล็กอะ ตัวเล็กมันไม่ยอมให้จับเลย ตัวเล็กนั่นน่ะ เอิ้นเบิดเทอเลอร์อยู่พุ้น เอ้ย เบิดเทอเลอร์อยู่พุ้น คุณ คุณ ไหนอยู่ ไหนแม่ดูดิ อื้อหือ มันใหญ่เป็นสาวแล้วนะ แป๊บเดียวเด้อเพื่อนๆ เด้อ ซื้อมาตัวน้อยๆ หนึ่ง เลี้ยงมา 3-4 เดือน 4 เดือนอยู่นี่แหละ เลี้ยงมา 4 เดือนอยู่นะ ตัวใหญ่ๆ โอ้ย ตัวน้อยๆ เลยฮะ เป็นสาวน้อยละ เป็นสาวส่ำน้อยละ แม่เพิ่น แม่เพิ่นหันอีสั้น แม่เพิ่นหัน แม่เพิ่นหันอีสั้นขี้เหร่นี่นะ จักยามใดจังสิคลอด สั้นขี้เหร่ จักยามใดจังสิคลอด ไอ้สั้นขี้เหร่นี่หัน จิ้มบวมแล้วบ่นี่เพื่อนๆ เอ้ย นี่นะ ว่ามันไก่แล้วบ่ คือบ่บวมแท้ หึ ว่ามันไก่แล้วบ่นี่หาสั้น แม่นไก่ละอยู่นี่หัน ไก่สิได้กินน่องแล้วนี่ฮะ สั้นขี้เหร่ คุณ คุณเหรอลูกเหรอ อื้อหือ อื้อหือ คุณนี่ คุณนี่ อีคุณ มันขี้ดื้อนี่ อีคุณนี่ มันขี้ดื้อมากนี่ อีคุณนี่ฮะ สี่โตจ้ะเพื่อนๆ จ้ะ สี่โตของเฮาฮะ โตนี้หัน โตนี้หันกับโตพู้นหัน โตเนี่ย เนี่ยกำลังย่างมานี่หัน ของลุงเพิ่น มันติดกัน มันติดกันกับควายเฮา มันติดกันกับควายเฮา มันก็มากินอยู่จั่งซี้แหละ เจ้าของเพิ่นก็สบายเด้ บ่ต้องเลี้ยงเด้ เลี้ยงแต่สองโตอยู่เทิงเฮือน สองโตนี่มันก็มานำควายเฮา มันก็หากินไปสบาย เลี้ยงควาย บ่มีรายได้พี่สังเนาะ เก็บเงินไว้ก็บ่อยู่บ่หยัง เก็บเงินไว้ก็ได้ ซื้อควายมาเลี้ยงดีกว่า จั่งสิงอกสิเงย อันนี้ก็ว่าสิเอาไว้เฮ็ดแม่พันธุ์นี่ ว่าสิบ่ขายเพิ่น ว่าสิเอาไว้เฮ็ดแม่พันธุ์ แม่มันขี้ร้ายเด้ แต่มันงามเด้ ควายตัวนี้ฮะ แม่มันหันขี้ร้ายขี้ร้ายนี่ แต่ว่ามันงามนี่วะ หางก็เริ่มยาวแล้วเนี่ย เขาฮ้องควายสองจิ๋มเด้อเพื่อนๆ เด้อ เขาฮ้องควายสองจิ๋มนี่มันสิคูน สิคูน มันสิส่งลูก จ๊ะ กระเป๋าตุง ไอ้กระเป๋าตุง จ๊ะเอ๋ กระเป๋าตุงอ่ะ อีตัวเล็ก เบิ่งแม่มัน แม่มันงามงาม โตใหญ่คัก ตอนซื้อมาก็คือว่าบ่ทันบ่ใหญ่ปานนี้เด้เพื่อนๆ เลี้ยงไปเลี้ยงมามันใหญ่คักนะแม่มันนะ ใหญ่คักงามขนาดเลย เนี่ยลูกเพิ่น ซื้อมาทีแรกอะลูกเพิ่นน้อยๆ ขี้ร้าย ขี้ร้ายเหี้ยนๆ ขนเหี้ยนๆ จ้ะ บ่คิดว่ามันสิใหญ่ เห็นบ่คะ เลี้ยงมา เลี้ยงประมาณ 3 เดือนกว่า 4 เดือน เห็นบ่ มันใหญ่ เบิ่งเทียบใส่ของลุง โตนั้นหัน โตพู้นหัน โตนั้นหัน พู้นหัน อันเป็น อันของลุงนี่ นี่ โตนี้หันของลุง อันนี้หันของเฮา อันนี้ฮะ นี่เห็นบ่ อันนี้ของยายน้อยนี่ฮะ ซื้อมาหั่นน้อยๆ นี่น้อยกว่าของเพิ่นหลาย บัดนี้เบิ่งนี่เปรียบเทียบกัน มันสิส่ำกันเลยเบิ่ง มันสิส่ำกันแหละนี่ ความใหญ่มันเนี่ย เห็นบ่ ต่างกันแค่นิดเดียวเอง ใหญ่ไวไว เลี้ยงหาคุลุ่นคุลุ่นคุลุ่นขึ้น แม่เพิ่นหั่นขี้ร้าย แม่เพิ่นหั่นเตี้ยๆ สั้นๆ อยู่ หากแต่ว่าลูกเพิ่นหั่นงามได้พ่อ พ่อเพิ่นงามว่าซั่น อันเจ้าของเก่าเพิ่นว่าเนาะ นั่นเด้ คูณ คูณเหรอลูก ใส่เบิ่ง ให้แม่เบิ่งดู ให้แม่เบิ่งดูนี่ พ่อเอานี่มาผูกคอให้นี่ โอ้ พ่อเอามาผูกคอให้นี่ ได้ใส่สร้อยสวยแท้นี่ ฮะ ฮะ พ่อมาผูกคอให้นี่ ใส่สร้อยสวยแท้นี่ ฮะ ฮะ อันนี้ของลุงเพิ่น ของลุงเพิ่นหั่น เปรียบเทียบกัน เห็นปะ ใหญ่ ใหญ่ไว เพราะว่าของเพิ่น เพิ่นซื้อมา มันก็โตใหญ่สิละ ของเฮาซื้อมาโตน้อยๆ นี่ โอ้ มาเลี้ยง 3 เดือน 3 เดือนกว่า 4 เดือนอยู่นี่แหละเพื่อนๆ ค่ะ เนี่ย ซื้อมาช่วงประมาณ ซื้อมาสงกรานต์เนาะ ช่วงประมาณหลังสงกรานต์มาหน่อยนึงหั่นบ่ ไปซื้อ 3 เดือนกว่า 3 เดือนกว่า ใหญ่ไว หักยอดต้นอ้อลงมาให้กิน ยอดต้นอ้อมันอ่อน